멤버 중에 한 분이 연습생 때 큐브 이효리 라는 별명이 있었대요 누구지? 있었어요 우기 우기? 우기 컴온? 어때서? 왜 이효리였어요? 사실 이걸 별명을 지을지도 몰랐는데 연습생 처음 왔을 때 제가 목소리 약간 좀 중저음이잖아요 그래서 보컬선생님이 이효란 선배님 노래 진짜 많이 추천해 주셨어요 블랙이라는 노래 네, 그 노래 제가 아마 멤버들도 진짜 짜증나야 될 정도로 많이 불렀었어요 진짜요? 그럼 여기 한번 들어볼 수 있어요? 오랜만이다 이 노래 내 눈동자는 고요한 블랙 내 손에 새길 감은 글씨와 나의 이야기를 가리려고 해봐도 항상 그 자리에 고요한 저의 컨텐츠 그 노래는 고명인? 바닷가 고요한 컨텐츠 이 노래는 제 Wedding 오늘 어두운 머리 어두운 어두운 세상에 나 노래할래 두려움 오는 평범한 소녀가 되어볼래 오늘 너무 잘 어울린다 목소리가 너무 잘 어울려요 약간 중성적인 매력이 있네요 목소리가 그래서 엄청 멋있는 느낌? 이번 뮤비에서도 약간 크로엘라? 보셨어요? 표정 연기가 장난이 아니던데 그래서 자꾸 찾아보게 돼요 여러분들을 자꾸 찾아보고 제가 그 킹카 챌린지 한 것도 봤죠? 네 저희 보고 진짜 너무 좋아했어요 그거 몇 날 며칠 연습해서 한 거 그게 또 버전 아 맞아 저거 제주 친구들이에요 제주도 친구들 다 틀려 아니 아니 이게 저기 공영방송에 나올 줄이야 저렇게 재밌는 거 많이 내줘요 항상 계속 까라 하고 또 우리는 그런 걸 좋아하니까 감사합니다 알겠습니다 자 오늘 준비를 정말 많이 해주셨어요 자신감 총집합체 같은 커버곡을 또 준비해 주셨다고? 네 아브라카타브라라는 이 노래는 자신감 빼면 시체죠? 자신감 중요하죠 네 한번 보여줄 거예요 네 준비됐습니다 렛츠고 뭐야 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 이러다 미쳐 내가 여리여리 자꾸 그런 내가 너 때문에 돌아내가 독한 나로 변한 내걸 널 닮은 인형에다 주문을 또 걸은 내가 다 그녀와 기저 전달라고 고고 Every night I'll be with you Do you love her? Do you love her? 매일 나의 꿈속에 Do you love me? Do you love me? WING WING 너는 내게 받아다줘 뭐라도 나 하겠어 더 한 것도 하겠어 WING WING 저는 너의 판타지 예 같은 걸 걸겠어 넌 내가 매력하겠어 어차마 더는 내가 이러다가 정신을 놓자 내가 도대체 왜 너란 애가 내 마음에 박혀 내가 새겨진 사진 내가 주문을 또 걸어 내가 그녀가 떨어져 달라고 고고 고고 아니 또 안경까지 또 언제 준비해가지고 또 습 여러분 여러분도 노래 같이 너무 다음 영상에서 만나요.